హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జస్ట్ వ్లాగ్స్ అండ్ టిప్స్. సహజంగా చాలామంది వ్యక్తులు నిద్రలో గురక పెడుతూ ఉంటారు. వీరి వల్ల పక్కనే ఉండే వారికి చాలా ఇబ్బంది కలుగుతుంది. అయినప్పటికీ కొందరు గురక పెడుతూనే ఉంటారు, తప్పితే సమస్య నుంచి బయటపడే ప్రయత్నం చేయరు. అయితే గురక వల్ల చాలా మందికి సరిగ్గా కంటి మీద కునుకు ఉండదు. అయితే దీనికి కొన్ని చిట్కాలను పాటిస్తే చాలు. వీటిని రాత్రిపూట మాత్రమే పాటించాలి. దీంతో గురక సమస్య నుంచి బయటపడవచ్చు. అయితే ఆ చిట్కాలంటే తెలుసుకుందాం. ఇందులో ఫస్ట్ టిప్ వచ్చేసి, 1 టీ స్పూన్ తేనెలో 1/2 టీ స్పూన్ దాల్చిన చెక్క పొడిని కలిపి తీసుకోవాలి. ఇలా రోజు చేయటం వల్ల గురక సమస్య నుంచి విముక్తి పొందవచ్చు. అలాగే వెలకిలా కాకుండా ఏదైనా ఒక వైపుకు తిరిగి పడుకుంటే గురక సమస్య ఉండదు. అయితే ఇక్కడ వచ్చేసి నేను దాల్చిన చెక్క మాత్రమే తీసుకొని చూపిస్తున్నాను. మీరు పొడి చేసి తేనెలో కలుపుకొని తాగితే మంచి రిజల్ట్ కనిపిస్తుంది. నాకైతే ఆ సమస్య లేదు కాబట్టి నేను ఇక్కడ పొడి చేసుకోలేదు. డెఫినెట్లీ ట్రై చేయండి, చాలా బాగా యూస్ఫుల్ అవుతుంది. అలాగే మన సెకండ్ టిప్ వచ్చేసి, 1 గ్లాస్ గోరువెచ్చని నీటిలో కొద్దిగా యాలకుల పొడిని కలుపుకోవాలి. ఇలా రెడీ చేసుకున్న ఈ వాటర్ని మనం పడుకునే ముందు తాగినట్లయితే గురక సమస్య నుంచి చాలా వరకు రిలీఫ్ ఉంటుంది. అలాగే గురక సమస్య కంప్లీట్గా తగ్గిపోతుంది. ఇలా చేయడంతో పాటు తేనెలో కొద్దిగా ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగాలి. ఇలా ప్రతిరోజు చేయడం వల్ల మంచి ఫలితం కనిపిస్తుంది. చాలా యూస్ఫుల్ టిప్స్ చెప్తున్నాను, డెఫినెట్లీ పాటించినట్లయితే చాలా మంచి రిజల్ట్ ఉంటుంది. గురక సమస్య ఉన్నవారి కంటే పక్కన వారే ఎక్కువ ఇబ్బంది పడతారు. అందువల్ల డెఫినెట్లీ ఒకసారి టిప్స్ అయితే ట్రై చేయడానికి ప్రయత్నించండి. అలాగే రాత్రిపూట భోజనంలో పచ్చి ఉల్లిపాయను తినాలి. దీంట్లో సల్ఫర్ మైక్రోబియల్ గుణాలను కలిగి ఉంటుంది. శ్వాసనాళాలలో ఉండే అడ్డంకులను తొలగిస్తుంది. దీంతో గురక సమస్య తగ్గుతుంది. అలాగే గోరువెచ్చని పాలలో పసుపు వేసుకొని తాగడం వల్ల శ్వాసనాళాలు శుభ్రం అవుతాయి. దీంతో గురక సమస్య కూడా తగ్గుతుంది. అదేవిధంగా ప్రతిరోజు రాత్రి నిద్రపోయే ముందు గుప్పెడు పచ్చి అటుకులను తింటే గురక రాకుండా కంట్రోల్ అవుతుంది. డెఫినెట్లీ ట్రై చేయండి. అలాగే ఛానల్ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.